އައްސަލާމު ޢަލައިކުމް. މީ އަހުލަމް. މިފަހަރުގެ 15 ޕްރޮގްރާމް މި ގެނެސްދިނީ އުނގޫފާރު ސްކޫލުން. މައުޟޫޢަކީ ކުދިން ކުރާ ކަންކަމަށް ތަރުހީބު ދިނުން. ހިނގާ ފަށަމާ. އަޑުއެހިންތަ ބީރު އުކެއްގެ ވާހަކަ؟ އެއްސަހަރެއްގަ ޖަންގަލީގެ ތެރޭގަ ކަންފަތަށް އަޑުނީވޭ ބީރު ބުކެއް އުޅުނު. މި ބުކަކީ އާދަޔާ ޚިލާފަށް ގަހަށް އަރާ ހިތްވާ ބުކެއް. ޖަންގަލީގަ ހުރި އެންމެ ދިގު ގަހަށް އެރުމަކީ މި ބޮކުގެ ވަރަށް ބޮޑު ހުވަފެނެއް. ކޮންމެއަކަސް އެއްދުވަހަކު އެ ގަހުގެ އެންމެ ކުރިޔަށް އެރުމަށްޓަކާ މި ބޮއް މަސައްކަތް ފަށައިފި. ވަކި ހިސާބަކަށް އެރިތަނާ ޖަންގަލީގެ އެހެން ބޮއްތަކަށްވެސް މި މަންޒަރު ފެނި ވަރަށް ކަންބޮޑުވެއްޖެ. އަދި ވަރަށް އަޖައިބުވެސް ވެއްޖެ. އެއީ ގަހުން ބޮއް ވެއްޓި އަނިޔާއެއް ވެދާނެތީ. އެހެންވެ ތިރީގަ ތިބި ހުރިހާ ބޮއްތަކެއް އަތުން އެގޮތް މިގޮތަށް ހަނާއަޅާ ދެން އިތުރަށް މައްޗަށް ނޭރުމަށް ވަގުތުން ގޮވަން ފަށައިފި. މި މަންޒަރު ގަހުގަ އޮތް ބީރު ބޮކަށް ސިފަވަމުން ދިޔައީ މުޅިން އެހެން ގޮތަކަށް. ބޮއް ހީކުރީ ބޮއް ގަހަށް އެރުމަށް މިކުރާ މަސައްކަތަށް އެހެން ބޮއްތައް ތަރުހީބުދީ ސަޕޯޓް ކުރަނީ ކަމަށް. އެހެންކަމުން ބޮކުގެ ހައްޓަކު ހެޔެއް ނެތް. ބޮކަށް އާ ހިތްވަރެއް ލިބި އިތުރަށް ބާރުލާފަ ފަހަރަކު ގޮފިގަޑަކުން ފުންމަމުން ދިޔަ. ހަމަ އެއާއެކު ތިރީގަ ތިބި އެއްކަލަ ހުރިހާ ބޮއްތަކެއް އިތުރަށް ބާރަށް ހަޅޭލަވާ އަތްހޫރަމުން ގެންދިޔަ. ދެން ވާނީ ކިހިނެއް؟ މި ބީރު ބޮއް ކަށިން ހިތްވަރު ނެރެ އިތުރަށް މަސައްކަތް ކުރަމުން ދިޔަ. އިސާހިތަކު ގަހުގެ ކުރިބޯއްޓަށް ވާސިލްވެ އޭނާގެ އުއްމީދު ހާސިލް ކުރި. ހުރިހާ ބޮއްތަކެއް ހައިރާން ކޮށްލުމަށްފަހު ގަހަށް އެރުމަކީ ބޮކަށްވެސް ކުރެވިދާނެ ކަމެއްކަން ހާމަކޮށްދިން. ތަރުހީބު، ތަރުހީބު، ތަރުހީބު. މީ އަސްލު އެއްޗަކީ. އެހެންނޫންތޯ؟ މިދައްކަނީ ހަމައެކަނި އަތްހޫރާ ހަޅޭލަވާ ވާހަކައެއް ނޫން. ތަރުހީބު ދިނުމަށްޓަކާ ދެއަތް ދެއަތުން ތަޅާލިޔަސް އެއީ ވަރަށް ބޮޑު ވަރެއް. ހަމައެގޮތަށް ބުރަކަށީގަ އެންމެ ކުޑަމިނުން ފިރުމާލިޔަސް އެއީ ލައްކަ ބޮޑުވަރު. ޒަމާނާ އެއްގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް އެކި ގޮތްގޮތަށް ތަރުހީބު ބޭނުންވޭ. މިބުނީ މޯޓިވޭޝަންގެ ވާހަކަ. ވަކި ވައްތަރެއްގެ ތަރުހީބެއް ލިބުނީމަ ކުރާހިތްވާ ކަންތައްތައް ހުރޭ. ވަރަށް ގިނައިން ހުރޭ. ކްލާސް ތެރެއިންނާ ސްކޫލް ތެރެއިން ވެސް. ކުޅެންދާއިރު ފުޓުބޯޅަ ދަނޑު ވެސް. އަދި ކޮބާ ގޭ ތެރެއިން ވެސް. އެހެން އުޅެލާފަ ކޮށްލެވޭ ރަނގަޅު މޮޅުކަމަކުން މަންމަ ނޫނީ ބައްޕަ ވަރަށް އުފާވެ ހިނިވެސް އައިސްދާނެ. އުފަލުން ގޮސް ޕިކްނިކް ޓްރިޕް ކަހަލަ ކަންކަން ރާވާލަފާނެ. އެހެންނަމަވެސް، ބައެއްފަހަރު އެނގިގެން ނުވަތަ ނޭނގި ނަމަވެސް، ނުކިއްސަރު ގޮތްތަކެއް ބޭނުންކުރެވޭ ފަހަރު އެބައާދޭ. ނުވިތާކަށް PS5 ކަހަލަ އަގުބޮޑެތި އެއްޗިހި ގަނެދެވޭ. ނޫނީ ފެންވަރުގެ ސެލްފީ ނެގޭވަރުގެ އަގުބޮޑެތި ފޯނު އެއްޗިހި އެބަ ގަނެދެވޭ. އަނެއްބައި ފަހަރަށް ކަމެއް ކޮށްލެވޭ ގޮތަކުން ރުޅިއައިސްގެން ގޮސް އެއްވެސް އެއްޗެކޭ ނުބުނެ އަޅައިނުލާ ފަހަރުވެސް އާދޭ. މިދައްކަނީ ހަމަ އެކި ގޮތްގޮތަށް އިވޭ، ލިބޭ ތަރުހީބުގެ ވާހަކަ. އަސްލު ހަމަ އެކި ފާޑުފާޑުގެ، އެކި ރާގުރާގުގެ ތަރުހީބުގެ އަޑު އިވޭ. ދެން އަނެއްކާ އަނެއްކަމަކީ، އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ތަފާތު މިޒާޖުގެ ކުދިން އުޅޭކަން. ވަރަށް ތަފާތު ކަންތައްތައް ކުރާހިތްވާ ކުދިން އުޅޭ. ކިޔަވާހިތުން ސްކޫލަށް ދާ ކުދިންނާ މަންމަމެން ގަދަކަމުން ގެންދާ ކުދިން ވެސް އުޅެއެއްނު. އަދި ހަމަ އެއްގޮތަކަށް ވެސް ކިޔަވާހިތް ނުވާ، ނޫނީ ކިޔަވަން ބޭނުން ނުވާ ކުދިން ވެސް އުޅޭ. އަދި ކޮބާ ކުޅިވަރު؟ ކިޔަވަން އަދި ހަގަޔާނުވެސް ފޯރިގަ ކުޅިވަރު ކުޅެން ހިތްވާ ކުދިން ވެސް އުޅެއެއްނު. ނިކަން ވިސްނާލަމާ ހިނގާ. މުދިންބެ ފަތިސްނަމާދު ބަންގިގޮވާ ހިތަށްނާރަނިސް މަންމަމެން ތެދުވެގެން ހަމަ ގޮވާ ގޮވާ ގޮސް ކަހާތަން ހިރުވާނުލާ ނިދާފަ ތިބޭ މިކަހަލަ ކުދިން. އެކަމަކު އިންޓަހައުސް ޕްރެކްޓިސްއޭ ކިޔާފަ ހައުސް މާސްޓާސް މީޓިން ބާއްވާ ހިސާބުން އެއްކަލަ ނިދަން މިޔަރުތަކެއްހެން ތިބޭ ކުދިން ދަމުން ބަޑިއެއް ޖަހާލައި ތެދުވެގެން ފާހަނައާ ދިމާލަށް ދުއްވައިގަނޭ. އަދި އެވެސް މަންމަމެން ގުގުރީގަ ތިއްބާ. ދެން ހެޔޮތާ ދޯ؟ ކުޅިވަރު ކުޅެގެން ވެސް ކުރިއަރައިގެން ދެވެންޏާ. އެހެންވީމަ ފުޓުބޯޅަ ކުޅުމަށް ފިސާރި ފޯރި ހުންނަ ކުއްޖެއްގެ ވާހަކަ އަޑުއަހާލަމާ. އަޅުގަނޑަކީ އަލީ ފަހުޒާން. އަޅުގަނޑު މިހާރު ކިޔަވަނީ ގްރޭޑް 10ގަ. އަޅުގަނޑު ކޯ ކަރިކިއުލާ އެކްޓިވިޓީސްތަކަށް ވަރަށް ޝައުގުވެރިވޭ. އަދި ވަރަށް ގިނަ އެވޯޑްސް ހުންނާނެ ހާސިލް ކުރެވިފަ. ވަކިން ހާއްސަކޮށް އިންޓަ ހައުސް ފުޓްބޯޅަ މުބާރާތްތަކުން. މިހާރު ހަމައެކަނި ފުޓްބޯޅަ ކުޅެނީކީ ނޫން، އެހެން ކުދިންނަށް ކޯޗްކަން ވެސް ކޮށްދޭ. މި ކާމިޔާބީތައް މިގޮތަށް ހާސިލް ކުރެވުނީ ކިހިނެއްކަން އިނގޭތަ؟ އަޅުގަނޑު ޖޫނިއާ މުބާރާތްތަކަށް ކުޅެން ފެށީއްސުރެ މުބާރާތްތަކުގަ ކުޅޭއިރު އަޅުގަނޑުގެ މަންމަ ހުންނާނެ ދަނޑުގެ ހަމަ ވަރަށް ކައިރީގަ އަޅުގަނޑަށް ސަޕޯޓް ކުރަން. މަންމަގެ ހިތްވަރުގެ ބަސްތައް އަޅުގަނޑަށް ކުޅެމުންދާއިރުވެސް ހުއްޓުމެއްނެތި އަޑުއިވޭ. މަންމަގެ އަތްތިލަބަޑީގެ އަޑު އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ ނަމުން ގޮވާލާފަ މަންމަ ބުނެލާ ހިތްވަރުގެ ބަސްތަކުން އާދަޔާ ހިލާފު ކިކެއް އަޅުގަނޑަށް އާދޭ. ފާޑެއްގެ ޖޯޝެއް ލިބިގެންދަނީ. މަންމަގެ އިތުރުން އާއިލާގަ ތިބޭ ކުޅެން ދަންނަ ބޭބެމެންގެ ސަޕޯޓްވެސް އެއީ ވަރަށް ބޮޑު އެއްޗެއް އަސްލު ކުރިއަށް ދިއުމަށް. ބުނަން، މުބާރާތުގަ ހާއްސަކޮށް ކިތަންމެ ވަރުބަލިސް ގިވްއަޕް ނުކޮށް ކުޅެވެނީ މަންމަގެ ތަރުހީބުގެ އަޑު. ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ކުދިންގެ މިފަދަ ހުނަރުތަކަށް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އަސަރު ފޯރާ ދޮރާއްޓަކީ ދެވޭ ތަރުހީބުކަން، ތަރުހީބުގެ ބާވަތް، ތަރުހީބު ދެވޭ ގޮތް. އެކި ކުދިންގެ މިޒާޖުގެ ގޮތުން ވެސް ތަރުހީބު ދޭންޖެހޭ ތަފާތު. މިފަދަ ތަފާތުތައް ތަފާތު އާއިލާތަކާ ވެސް ތަފާތުކަން ފާހަގަކުރެވޭ. މީ ރައިން. އަޅުގަނޑު އުމުރުން މިހާރު 15 އަހަރު. ގްރޭޑް 9ގަ ކިޔަވަމުން މިދަނީ. އަބަދުވެސް އަޅުގަނޑު މަސައްކަތް މިކުރަނީ ކުލާހުގަ އެންމެ ޓޮޕްގަ ހިފަހައްޓާލެވޭތޯ. އެއީ ކޮންމެހެން ވަކި ކުއްޖަކާ ވާދަޔަކަށް ނޫން. އެންމެ ކުރީއްސުރެވެސް އަޅުގަނޑު ހަމަ ކިޔެވުމަށް ވަރަށް ޝައުގުވެރިކަން ހުރޭ. މި އިންޓްރެސްޓް އެއްވަރެއްގަ ހިފަހައްޓާލުމުގެ ކްރެޑިޓް އަޅުގަނޑު އެންމެ ބޮޑަށް ދޭން ބޭނުންވަނީ އަޅުގަނޑުގެ އެންމެ ލޯބިވާ މަންމަޔަށް، ފެމެލީއަށް. ރައިންގެ ވާހަކައިން ވެސް އެނގެން މިދަނީ މަންމަމެންނާ އާއިލާ އެންމެންގެ ތަރުހީބަކީ ކިޔެވުމައިގެން ކުރިއަށް ދިޔުމަށް ވެސް މުހިއްމު އެއްޗެއްކަން. އިނގޭތަ؟ ރައިންގެ ކިޔެވުމާ ގޭތެރޭ ކަންތައްތައް ހުންނަނީ ޝެޑިއުލް ކޮށްލާފަ. ކިޔަވާނެ ގަޑިތަކާ، ކުޅޭނެ ގަޑިތައް، އަދި ކޮބާ އިންޓަނެޓް ބޭނުން ކުރެވޭނެ ވަގުތު ވެސް ރައިންގެ މަންމަ އޮންނަނީ ކަނޑައަޅާފަ. ފައްކަލެއްނު، ކިޔެވޭ، ކުޅެވޭ، އިންޓަނެޓް ވެސް ބޭނުން ކުރެވޭ. އަބަދު ހުސް ކިޔެވުމެއް ނޫން ގޭތެރޭގަވެސް އޮންނާނީ. ކަނޑައަޅާފަ ހުންނަ ޓާގެޓްތައް ހާސިލްވީމަ އެކަން ފާހަގަކޮށްލެވުމަށް އާއިލާއާ އެއްކޮށް މަސް ބޭނުން ކަހަލަ ކަންތައްތައް ރާވާލާނެ މަންމަ. ބާގާ ކަހަލަ އެއްޗެހިވެސް ގެނެސްދެއްވާނެ ހަދިޔާއަކަށް. މިގޮތަށް މިލިބޭ ތަރުހީބު އަދި މާ ސަޅިއެއްނު. ހަދިޔާއަކަށް ކޮންމެހެން އަގު ބޮޑު މޮޅު އެއްޗެހި ހޯދުމުގެ ބޭނުމެއް ނެތް. ހުރިހާވެސް އެއްޗަކީ މަންމަގެ ސަޕޯޓޭ. ކޮންމެ ފަހަރަކު އެންމެ ބޭނުންވި ނަތީޖާ ނުލިބި ވަރަށް ހިތްވަރު އެލޭ ފަހަރުވެސް އާދޭ. އެކަމަކުވެސް ދުވަހަކު ނަތީޖާ ދަށްވެގެން މަންމަ ބާރަށް ހަޅޭއް ނުލަވާނެކަން އެނގޭތީ ވަރަށް ހިތްހަމަ ޖެހޭ. މަންމަ އުއްމީދު ކުރި ވަރަށްވުރެ ދަށްވިޔަސް ދެން ފަހަރަކު ރަނގަޅުކޮށްލަން ބުނެދެއްވަނީ އަބަދުވެސް. ހެދުނު މިސްޓޭކްތައް ކިޔާދީފަ ޝެޑިއުލް އާކޮށްލަން ބުނެދެއްވާނެ. މަންމަގެ ސަޕޯޓް މިގޮތަށް ލިބޭތީ ހަމަ މިގޮތަށް ކުރިއަށްދިއުން އަބަދުވެސް ޓާގެޓަކީ. މަންމަމެން އަބަދުވެސް ބޭނުންވަނީ މުޅި ކްލާހުން ކީއްކުރަން މުޅި ރަށުގަ ވެސް ހުރި އެންމެ މޮޅު ކުއްޖާއެއް އަޅުގަނޑުމެން ހަދަން. މަންމަމެން އުއްމީދުތައް ހުންނާނީ އާސްމާނުގަކަން ގަބޫލުކުރަން. ބައެއްފަހަރު ބެލެނިވެރިންނަށާ ޓީޗަރުންނަށް ވެސް ގަބޫލުކުރަން އުނދަގޫވާ ކަމަކީ، ކޮންމެ ކޮންމެ އުއްމީދަކީ ނޫނީ ޓާގެޓަކީ ހާސިލްވާނެ ކަމެއް ނޫންކަން. ހިތްވަރާއެކު މަސައްކަތް ކުރިޔަސް ފެއިލްވެދާނެކަން. އަޅުގަނޑުމެން އަބަދުވެސް ހުއްޓުމެއްނެތި އެންމެ ބޮޑަށް ބޭނުންވަނީ މަންމަމެންގެ ހިތްވަރުގެ ބަސްތައް އަޑުއިވެން. އެ ހެޔޮ ކާމިޔާބެއް ލިބުނަސް ނުލިބުނަސް. އެކަމަކު ގިނަ ފަހަރަށް މިވާގޮތަކީ، ފާސްނުވީމަ އެދުވަހަކު ސްކޫލުން ނިކުތީންސުރެ ގެޔާ ހަމަޔަށް ދަންދެން މަންމަގެ ހިތްހަމަ ނުޖެހުމުގެ އަޑު އަހަން ޖެހެނީ. އަދި ނުވީތާކަށް އެވެނި މިވެނި ކުއްޖަކު މާ މޮޅޭ، އެސޮރު އުޅޭހެން ނޫޅެވެންވީ ކީއްވެހޭ ކިޔާފަ އެ ބުނެލާ ވަގުތަކީ ހާދަ ހިތަށް ތަދުވާ ވަގުތުކޮޅެކޭ. އަދި ކޮބާ، ތިން ހަތަރު ގަރުނުގެ ކުރީގަ ކުރެވިފަ ހުރިއްޔާ ހުރިހާ ގޯސްކަމެއްގެ ވާހަކަތައް ކިޔާލާއިރު، ހިތަށް އަރަނީ ހަމަ ރަނގަޅަށް ކޮށްލެވުނު އެއްވެސް ކަމެއް ނެތީބާއޭ. މިކަންކަން ރީތިކޮށް ލޯބިން ބުނެލަދެއްވިއްޔާ ކީއްތޯ ވާނީ؟ މިއީ ޔައުގޫބާ އޭނާގެ އަނބިކަނބަލުން އަމަތުﷲ. މިއީ ދަރިން ތަރުބިޔަތުކުރުމުގަ ނަމޫނާ ދައްކާފައިވާ ތަފާތު ދެމަފިރިން. ދެމަފިރިން ވެސް ނުހަނު ބުރަކޮށް އާމްދަނީ ހޯދުމަށް މަސައްކަތްކުރި ކަމުގަ ވިޔަސް، ދަރިންނަށް ތައުލީމާ ތަރުބިޔަތު ދިނުމުގަ ދިޔައީ އެހެން މީހުންނަށް މިސާލު ދައްކަމުން. އެންމެ ދޮށީ ދަރިފުޅުން ފެށިގެން އެންމެ ހަގު ދަރިފުޅާ ހަމަޔަށްވެސް ދީފައިވާ ތަރުބިޔަތަކީ ތައުރީފް ހައްގު މަސައްކަތެއް. ތަރުތީބު މަގުން ތަރުބިޔަތުކޮށް ދަރިފުޅު ހާނާނީ. ކާކު؟ ދެން އަޕާ އަޅުގަނޑު ދޫކޮށްލާނީ ތިބޭފުޅުންނަށް. ދެން ހިނގާދޯ ޔައުގޫބުގެ ދެމަފިރިން ދަރިން ތަރުބިޔަތު ކުރުމުގަ ގެންގުޅެފައިވާ އުކުޅުތައް ބަލާލަން. އަސްލު އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގަ ގެންގުޅުނު އުސޫލަކީ، އެކުދިން ކުރަމުންދާ ކިތަންމެ ކުޑަކުޑަ ކަމެއް ވިޔަސް، އެކަމަކީ އެކަށީގެންވާ ރަނގަޅު ކަމެއް ކަމަށް ވާނަމަ، އެކަމަށް ތަރުހީބު ދީ ފާހަގަ ކުރަމުން ދިޔުން. މިގޮތުން މިކަން ކުރުމުގެ މަގުގަ އަޅުގަނޑުމެން ކާ މޭޒުދޮރުގަޔާ ގޭތެރޭގަ އުޅޭ އުޅުމުގަ ވެސް މިކަން ތަކުރާރު ކުރަމުންދަން. ކުދިންގެ ކިބައިން ވެސް މިކަން ބަލައިގަތުމުގެ އިޙްސާސް ފެންނަމުންދޭ. ކުދިން ރަނގަޅު ކަންތައް ކުރީމަ އަޅުގަނޑުމެން ވެސް އެކުދިންނަށް ހަދިޔާ ދީ ހަދަން. މިގޮތުން އެކުދިންނަށް ދޭ ހަދިޔާއަކީ މާ އަގުބޮޑެތި ހަދިޔާ ނޫނަސް، އެކުދިން އެ ކަމާމެދު ވަރަށް އުފަލާއެކު ފާހަގަކޮށް ބަލައިގަނޭ. އަދި އެފަދަ ހަދިޔާ ހޯދަން އެކުދިން ވެސް ވަރަށް މަސައްކަތް ކުރާތަން ފެނޭ. އަދި ކޮބާ ޓީޗާސް؟ އާޓް މިސް ސްކޫލް ފުރަތަމަ އާއިރު، އާޓް މާއްދާގެ ނަތީޖާ އެހާ ރަނގަޅެއް ނޫން. ކުދިން ވެސް ތިބީ ވަރަށް ބޮޑަށް މާއްދާ މަތިން ފޫހިވެފަ. އެކަމަކު، މިސް ކިޔަވައިދޭން ފެށިފަހުން މަންޒަރު މުޅިން ބަދަލުވެއްޖެ. އާޓް މާއްދާ ކުދިންގެ ފޭވަރިޓަކަށް ވެއްޖެ. އަދި ކޮބާ، އޯ ލެވެލްއިން މި މާއްދާއިން ދަރިވަރުން 100% ފާސްވާން ފަށައިފި. މީ އަޅުގަނޑުމެންގެ އާޓް މިސް. އާޓް މިސް ކުދިން ފިލާވަޅު ޝޯގަރިކޮށްލަނީ ވަރަށް ސަޅިކޮށް. ހަމަ އަސްލު ސަޅިވީމޭ މި ބުނި ސަޅިއޭ. މިސްއާ ބައްދަލުކޮށްލަމާ. މީ ތިކުދިންގެ އަނޫޝާ މިސް. މިސް ހުރިހާ ކުދިން ދެކެވެސް ވަރަށް ބޮޑަށް ލޯބިވޭ. މިސްގެ ކްލާހުގަވެސް ތަފާތު މައްސަލަތައް ދިމާވޭ. އެކަމަކު މިސް ހުރިހާ ކަމަކާ ކުރިމަތިލަނީ ވަރަށް ކެތްތެރި ކަމާއެކު. ބައެއް ޗުއްޓީ ދުވަސް ދުވަހު ވަރަށް ހެނދުނާވެސް މިސް ކުދިން ސްކޫލަށް ގެންނަން. ކުދިން ކުލާހަށް ވަދެ ބޯޖަހައިގެންވެސް ތިބޭ ނިދި އައިސް. މާގިނައިރު މަސައްކަތް ކުރަން ޖެހުނީމަ ކުދިން ފޫހިވެސް ވާނެތާދޯ؟ އެނގޭތަ؟ މިސް މި ހަދާ ގޮތަކީ ފިހާރަ ފިހާރައިން ކޭކާ ފާޑުފާޑުގެ ނަޓްސް ގެނެސް، އެހެން ތިބޭ ކުދިންނަށް ދީ އެކުދިން ހިންގާލަނީ. 4-5 ގަޑިއިރު ކުރަހާލަ ކުރަހާލަ ތިބެންޖެހޭ މާއްދާވީމަ އެވަރު ކަމެއް ވެސް ވެދާނެތާ. އެކަމަކު، އަނޫޝާ މިސް އެންމެ ފުކެއްވެސް ދުލެއް ނުދޭ. ކުދިން ލައްވާ ތަފާތު އެކި ކަހަލަ މަސައްކަތްތައް ކުރުވާނެ. ކުދިން ޝައުގުވެރިވާ ކަހަލަ ކުޅިވަރުތައް ވެސް ކުޅުވަނީ. ކުދިން ވެސް ހާދަ ފައްކަލޭ. އަނެއްކާވެސް ކުރިއަށްވުރެ ބާރަށް މަސައްކަތް ކުރަން ފަށާ ކަމަށް ވަނީ. އަދި ކޮބާ؟ މިސް ގެޔަށް ދިޔުމަކުން މަސައްކަތް އަދި ނިމެން ގާތްވެސް ނުވޭ. ދެން އެ ފަށަނީ މިސް ގޭގަ އުޅޭ ވަގުތުގަ މިސްގެ ދަރިވަރުން ވައިބާއިންނާ މެސެންޖާއިން މިސްއަށް ވާހަކަ ދައްކާ މައުލޫމާތު ހޯދަން. ކިހާ ސަޕޯޓިވް ދޯ މި މިސް؟ މިސްވެސް މިކަން ކުރަނީ ނުލާހިކު ކުރާ ހިތުން. އެކުދިން ކުރަހާފަ ފޮނުވާ ކުރެހުންތަކަށް ކޮމެންޓް ނުކޮށް އެއްގޮތަކަށްވެސް ނުހުރެވޭ. މިސް ކިޔަވާދިން ހުރިހާ ކުދިން ވެސް އާޓުން ޕާސްވީމަ މިސް ވަރަށް އުފާވި. އެންމެ އުފާވަނީ އެކި ގޮތަށް މަސައްކަތްކޮށް ތަރުހީބު ދީގެންވެސް މިކުދިންގެ ހުނަރުވެރިކަން ނެރެވުނީމަ. އަދި ބުނަންތަ؟ އަނޫޝާ މިސް ފާހަގަކުރެއްވި ގޮތުގަ އެންމެ ފުރަތަމަ ދުވަހު މިސް ކްލާހަށް ދިޔައިމަ ކުދިން މިސްއަށް ސަމާލުކަމެއް ނުދޭ. މާއްދާ ދެކެވެސް ގިނަ ކުދިން ތިބީ ފޫހިވެފަ ކަމަށް މިސްއަށް ފާހަގަކުރެވުނީ. އެހެންވިޔަސް މިސް އުއްމީދާއެކު ހަމަ ޗެލެންޖެއް ގޮތުގަ ނަގައިގެން މަސައްކަތް ފެށީ. މިސްގެ މަސައްކަތްވެސް ކިހާ ކާމިޔާބު. އާޓް މިސް ގޮތަށް އަދި ހުރިހާ ޓީޗަރުން ކިޔަވާނުދެއްވިޔަސް، އެކި ގޮތްގޮތަށް ތަރުހީބު ދެއްވާ ޓީޗަރސް ހަމަ އުޅޭ. އެހެންނު؟ ވަރަށް ލޯބިން ދެން ފަހަރަކު ރަނގަޅުކޮށްލަން ބުނެލާފަ، ހީލާ ގޮތުން ވެސް، ބުނެލާ ރާގުން ވެސް ދެވަނަ ފަހަރަށް ޓްރައިކޮށްލަން ލިބެނީ ހަމަ އަޖައިބެއްކަހަލަ ހިތްވަރެއް. ބައެއްކަހަލަ ބެޖާއި ސެޓްފިކެޓް އަދި ކޮބާ ޗޮކްލެޓް ދެއްވާ ޓީޗާސް ވެސް ހަމަ އުޅުއްވައޭ. އެކަހަލަ ޓީޗާސްއަށް ވަރަށް ލައިކްވޭ އަސްލު. އަދި މިކަހަލަ ޓީޗަރުން ކުދިން މޯޓިވޭޓްކޮށްލަން ތަފާތު އެކި އެކި ބަސްތައް ބޭނުންކޮށްލޭ.